జస్ట్ ఇలా వేసి ఇక్కడ తీసిన దగ్గర తీసుకున్నావా కొంచెం మురికన్నా tablets. ఇక్కడైనా పెట్టుకోవచ్చు. ట్యాబ్లెట్ ఇక్కడైనా పెట్టుకోవచ్చు, లేకపోతే డైరెక్ట్గా ఇలా వేసుకోవచ్చు. ఇదేంటంటే రిన్ సైడ్ది అండ్ సర్ఫ్ యూజ్ చేస్తాం. డిష్ వాషర్ పౌడర్ యూజ్ చేస్తాం. ఫ్యాన్ చెక్ చేసుకోవాలి. నెక్స్ట్ ఇయర్ ఫ్యాన్ అడ్డం ఏం లేకపోతే ఇంకా రెడీ టు వాష్. సో వైర్ నాట్ ఈ టైప్ ఆఫ్ ప్లాస్టిక్ యూజ్ చేయాలి. ఇది డిష్ వాషర్ మామూలు ప్లాస్టిక్ అయితే కరిగిపోతుంది, హీట్ వాటర్ వస్తుంది కాబట్టి, హాట్ వాటర్. సో ఆ టైప్ ఆఫ్ ప్లాస్టిక్ వీ కెన్ యూజ్. అల్యూమినియం పెట్టకూడదు. బేబీ బాటిల్స్ అన్నీ పెట్టచ్చు. ఓకే, నౌ ఐఎమ్ గోయింగ్ టు ఆన్ చేస్తున్నాను. మనం ట్యాబ్లెట్ యూజ్ చేసాం కాబట్టి ఫస్ట్ ఆన్ చేసి తర్వాత ఇది పాస్ ఆన్ ఇప్పుడు పాస్ చేసి మనము ఓపెన్ చేసి మళ్ళీ ఏమన్నా సౌండ్స్ ఏమన్నా వచ్చినప్పుడు అడ్జస్ట్ చేసుకోవచ్చు. తర్వాత మళ్ళీ ఆన్ చేయడం. ఇక్కడ నేను ట్యాబ్లెట్ సెలెక్ట్ చేశాను కాబట్టి నేను ట్యాబ్లెట్ సెలెక్ట్ చేశాను. లేకపోతే ఇక్కడ మనము అవసరం లేదు. ఎక్స్ట్రా వాటర్ కానీ ఎక్స్ట్రా డ్రింక్స్ కావాలంటే హాఫ్ లోడ్ అంటే ఓన్లీ పై ప్లేట్స్ వరకే, కింద ప్లేట్స్ కావాలంటే హాఫ్ లోడ్ సెలెక్ట్ చేసుకోవచ్చు. ట్రేల్ కావాలంటే సెలెక్ట్ చేసుకోవచ్చు. ఇక్కడ వచ్చేసి ప్రీ వాష్, క్విక్ వాష్, ఈకో, సూపర్, డైలీ, ఆటో డెలికేట్, ఆటో నార్మల్, ఆటో ఇంటెన్సివ్. ప్రీ వాష్ ఏంటంటే ఫస్ట్ నార్మల్ వాటర్ తోటి వాష్ చేస్తుంది. దెన్ వీ కెన్ తర్వాత మనం డైలీ యూజ్ చేసుకోవచ్చు. అంటే అంత జిడ్డుగా లేనప్పుడు డైలీది సరిపోతుంది. కొంచెం జిడ్డుగా ఉండేవంటే మనము ఆటో డెలికేట్ పెట్టుకోవాలి, సరిపోతుంది. సో ఇంకా నేను ఆల్రెడీ వాష్ చేసి ఇప్పుడే పెట్టాను కాబట్టి నేను డైలీయే యూజ్ చేస్తాను. ఇది వచ్చేసి చైల్డ్ లాక్ ఉంటుంది. మా పాప వచ్చేసి అప్పుడప్పుడు ప్రెస్ చేస్తూ ఉంటుంది. సో మనం దీన్ని రెండు ఇలాగా గట్టిగా ప్రెస్ చేస్తే 3 seconds వరకు చైల్డ్ లాక్ అయిపోతుంది. సో ఇంకే బటన్స్ ప్రెస్ చేసినా మనకి ఏ ప్రాబ్లం ఉండదు. దట్స్ ఇట్. మనకి మధ్యలో ఏమైనా సాంగ్స్ కానీ స్ట్రక్ అయి ఉంటే మనం జస్ట్ పాస్ చేసి చైల్డ్ లాక్. ఓకే, చైల్డ్ లాక్ తీయాలి. సారీ, చైల్డ్ లాక్ మళ్ళీ పాస్ చేసి లోపల మనం చెక్ చేసుకోవచ్చు. ఇలా వాష్ ఏమైనా కావాలంటే అడ్జస్ట్ చేసుకోవచ్చు. ఓకే, ఒక ప్రెస్ స్టార్ట్ చేస్తాం. ఇన్ కేస్ ఇక్కడ స్టార్ట్ పాజర్ ఇది చేయకపోయినా మనం ఆటోమేటిక్గా ఓపెన్ చేసుకోవచ్చు, ఏం కాదు. మనం ఆన్లో ఉన్నప్పుడు కూడా మనం ఇది ఓపెన్ చేసుకోవచ్చు, ఏం కాదు.
నెక్స్ట్ వచ్చేసి మనకి పవర్ ఏదన్నా ఆఫ్ అయినప్పుడు ఆటోమేటిక్గా ఇప్పుడు స్టార్ట్లో ఉంది. సో పవర్ పోయినప్పుడు కూడా మనకి ఎక్కడైతే స్ట్రక్ అయిందో అక్కడి నుంచి అది ఆటోమేటిక్గా వర్కౌట్ అవుతుంది. అదొక అడ్వాంటేజ్ ఐఎఫ్బీలో. వాష్, డ్రైన్స్, తర్వాత మనకి పవర్ ఆఫ్ అయినప్పుడు ఎక్కడైతే మనకి స్టాప్ అయిందో పవర్ పోయినప్పుడు అక్కడి నుంచే పోతుంది. సపోజ్ డ్రిమ్స్లో కరెంట్ పోయింది అనుకోండి, అక్కడి నుంచే మనకి స్టార్ట్ అవుతుంది. దట్ ఈస్ ద అడ్వాంటేజ్ ఆఫ్ ఐఎఫ్బీ.